전원 플러그를 꽂을 때 본체에서 드드득 소리가 나는 것은 노즐 위치를 초기화하는 과정으로 정상적인 작동음입니다. 착좌 시 또는 작동 중에 우웅 소리가 나는 것은 온수 히터가 물을 빠르게 데우기 위해 가동되는 소리로 정상적인 작동음입니다. 본체에서 5초마다 띠링띠링 소리가 나고 조작부의 수압 LED 중 5단 LED가 깜빡인다면 급수 에러일 수 있습니다. 첫째, 전원 플러그를 뽑아 전원을 끄고 LED가 모두 꺼지는 것을 확인해 주세요. 둘째, 원수 밸브를 잠가 주세요. 셋째, 반드시 원수 밸브를 먼저 연 후 전원 플러그를 꽂아주세요. 넷째, 조작부의 수압 LED가 1초 간격으로 1단에서 5단까지 순차적으로 켜지는지 확인해 주세요. 순차 점등이 멈추고 띠링띠링 소리가 나지 않으면 정상입니다. 위 조치 방법 이후에도 동일한 증상이 반복된다면 코웨이 서비스 센터로 문의해 주세요.